আমার ফুরি, আমার ফুরিরে মারতে না। আমার বইনরে তারা চালাইলিছে। আমি আমার ফুরি, আমার ফুরিরে মারতে না। তারার বাড়ি বিলপাড় খাজাঞ্চি ইউনিয়ন। এটা তো মনে হয় তারা পরিকল্পিতভাবে হত্যাকাণ্ড হইছে একটা। তারা যেলা যে জিনিসটা সাজাইছে, তারা জিনিসটা সাজাইয়া নিছে, তারা কইছে যে গ্যাস সিলিন্ডার, কিন্তু কোনো গ্যাস সিলিন্ডারের কোনো প্রমাণও নাই। বইন, আমার ইনো মেডিকেল কইছে, আমার সিলিন্ডার বাস্ট হইছে না গো বইন, আমারে তারা চালাইলিছে গো বইন, আমার আমি মেডিকেল গিয়া যে সময় মাতাইছে বা দেখছে, এই সময় আমার ফুড়িয়ে কইছে যে, "বাবা, আমার সিলিন্ডারর কোনো বাস্ট হইছে না, সিলিন্ডার দিয়া আমারে জ্বালাইলিছে না, আমারে অ্যাসিড মারিয়া জ্বালাইছে।" তিনজন মানষে বেশি ওজন ওজন। কেরা কেরা তিনজন? ও দেওর আর মানে ও জামাই আর হড়ে। আতর মেহেন্দি ফুকায় নাই। এবো 15 দিন এবো হয় নাই, এবো বিয়া দিছি। হঠাৎ করে কি যে হয়ে গেল, মানে আমরা গ্রামের মানুষ একবারে ভেঙে পড়ে, সব একবারে আতঙ্ক মাঝে হয়ে গেছইন। এবো 15 দিন হয় নাই, কি যে এমন কাহিনী হয়ে গেল, কি যে এমনটা হয়ে গেল। তারা সুষ্ঠু আমরা বিচার চাই, তারা যেন তোর বাবা ওখানে ধরলাম, আমি ফাঁসি চাই। বিয়া হওয়ার বাদর দিন থাকি তারা যৌতুক বা পয়সা কড়ি চায়, বাজিও করে, বুড়ি অন্ধায় খবর দিয়ে। তো আইছে আবার আড়াইয়া, তাইয়া ও কান্দিয়া রান্দিয়া গেছে। দেওলা আবার তারা নির্যাতন করের, বাজিও করের, পয়সা লাগে। ও দেওয়ারও গিয়ে বেশি দিও করের। তে তুমি জানি একটা ব্যবস্থা করো। আমরা কইছি বেটি, এবো বিয়া দিলাম, আইজ অতটা টেকা খরচ করি, 7-8 লাখ টেকা খরচ করি বিয়া দিলাম। আমরা কই থাকি দিতাম, আমরা তো সব দিয়ে করি। এর বাদে ও দেওরকে বেশি দিও করে, এর বাদে তারা ও ইয়া খাইল, গত 4টার সময় তারা অভিনয় করিয়া কেউ গেছে কি মেডিকেল, আরো দেওরগু বাড়িত, এ জ্বালাইয়া, ফুলাইয়া, মারিয়া, হলটি হিগুন হরি গেছইন, আর তারা বাড়িতে রইছে। ও দেওরগু, ও এ লইয়া গেছে, আমরারে ফোন দি কইছে যে, তুমি দেন, ও মেডিকেল থাকি গিয়ে কইছে ফোন দি যে, ও আমার ভাতিজিরে, যে, তুমি দেন এটা দিও, আইডি কার্ডটা পাঠাও, আর কেউরে কইও না। ও আইডি কার্ড লইয়া ফটোস্টেট করিয়া পাঠাই দেও, দিও মোবাইলে। ও আমরা শুনিয়া আমরা গেছি, গিয়া দেখি হিনো আমার ভাতিজি একবারে সারা জ্বালাইল। ও দেওরগু লইয়া আইছে, এসিড দিয়া জ্বালাইয়া আর করিয়া আর মারছে। আমি ওখানটা দেশবাসীর কাছে চাইয়ার যে সত্য আমার প্রমাণটা যদি হইয়া থাকে 16 দিনের মাথায়, আর যদি ও যে কামটা করলো, যে তারা দেখাইছে যে gas cylinder, gas cylinder তো ইনো কোনো ব্লাস্ট হওয়ার যে ইনো কোনো কিচ্ছু নাই। যে আমরা বাদে তারা উসমাইত নয়, উসমাই থাকি তারা দিছে যে অ্যাসিড মাইরা একটু আরে জোর হইছে, হত্যাকাণ্ড করা হইছে আর কি। উসমানীত গেছিলাম, আমার ভাই হাবিব, তাই আমারে কল করছিল। কল করার পরে আমি উসমানীত যাওয়ার পরে লইয়া গেছি। লইয়া যাওয়ার পরে আমি তখনও পরিকল্পনা হত্যা তাই এরকম কইছি, তারা করছে গ্যাসের আলান সিলিন্ডারে জ্বালা হইছে। পরবর্তীতে আমরা মানুষ চারজন পাঁচজন গেছি, তারা খাজাঞ্চি বিলপাড় গ্রামও গিয়া যৌতুক নিয়া, মনে কর যৌতুক নিয়া, এমনকি বিয়ার 2 দিন 1 দিন বাদে তারা আরো বিয়ার পরে যতটুকু মাল দিছে তার চেয়ে আরো বিয়ার পরে আরো দুইবার তিনবার তারা মাল দিছে। মাল দেওয়ার পরেও মানে তারা চাহিদা স্যার, আমরা ওরা চাহিদা এখন না দেওয়ায় বইনে আত্মসম্মানের বাপর বাড়ি না কওয়ার পরে এখন যেহেতু হইছে না, তাইরে অত্যাচার করা হইছে। অত্যাচার করার পরে তারা কালকে বিকাল 4টার সময় তারা তাইরে ঘরো জ্বালাইয়া, দরজা লাগাইয়া, ঘরো শরীলো অ্যাসিড মারিয়া, জ্বালানির পরে সব তারা দরজা লাগাইয়া সব ভাগি গেছে। উসমানীর যে ছাড়পত্র দেওয়ার সময় এগু অ্যাসিডর ইয়ো দিছে তারা, বুঝছেন নি? তা হইছে অ্যাসিডর ইয়ো দিছে, তো ওগু চাইয়ার আমরা যে সুষ্ঠু বিচারটা আমরা পাইতাম, ততটুকু। আমার বইন তাইনরে যে নির্মমভাবে কইতে গেলে একটা মার্ডার করা হইছে, আমরা সুষ্ঠু বিচার চাই।